বিসমিল্লাহির রহমানির রহিম। সম্মানিত প্রিয় ভিউয়ার্স, আসন্ন পবিত্র ঈদুল আজহারে কেন্দ্র করিয়া আপনারা আমরার ঠিক সামনে দেখতা পাররা, বর্তমান সিলেট সিটি কর্পোরেশনর তত্ত্বাবধানে আপনারা জানইন যে সিলেট ট্রাক টার্মিনাল যেটা অইছে নয়া, অউ ট্রাক টার্মিনালর মাঝে অস্থায়ীভাবে বাজার অইছে এবং এই বাজারর মাঝে আপনারা দেখতা পাররা প্রায় 1000 কেজি প্লাস অইবো এই গরুটার ওজন। দেখতা পাররা খুব সুন্দর নাম, নাম অইলো গিয়া আপনার লালচান। এবং এই বাজারর মাঝে বিশেষ করি আপনারারে, কদমতলী থাকি যদি truck terminal road আইয়া হামাইন, তাইলে অবশ্যই ইখানো আইয়া দেখতা পারবা। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আর ইনশাআল্লাহ আপনারা আমারে কমেন্ট করি জানাউক্কা চাইন আপনারার ভালা লাগের নি, কিতা অবস্থা। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং দেশর বাইরে থাকি যে যেখান থাকি এই মুহূর্তে আপনারা আমরার লগে আছইন, বিশেষ করি ট্রাক টার্মিনাল, আপনারারে আমরা দেখানির চেষ্টা কররাম যে ইখানো 1000 কেজি প্লাসর গরু অকল আছে, এখন দেশি বিদেশি প্রজাতির সুন্দর সুন্দর কুরবানির পশুগুলা আছে। আপনারা সারাটা বাজার দেখতে অইলে আমরার লগে থাকউক্কা, আর অবশ্যই আপনারার ভালা লাগলে আপনারা মূল্যবান মতামত জানাইতা পারইন। আর বিশেষ করি আগামীকালকে পবিত্র ঈদুল আজহা, আমরার বিশেষ করি বাংলাদেশি যারা ভাই বইন অকল রেমিটেন্স যোদ্ধা, যারা দেশ এবং প্রবাসো এই মুহূর্তে অবস্থান কররা, আমরার সব ভাইয়াইন তো বিশ্বর মাঝে সব দেশো আমরা জানি যে আমরার এই বাংলাদেশি রেমিটেন্স যোদ্ধা ভাই অকল আছইন। ইনশাআল্লাহ আগামীকালকে ঈদ এবং এই ঈদুল ফিতর, ঈদুল আজহার শুভেচ্ছা রইল আপনারার প্রতি। সম্মানী ভাই ও বইন অকল, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে লালচান যে গরুটা এই বাজারর মাঝে সব থাকি টপ একটা গরু, প্রায় 1000 প্লাস ওজন। আপনারা যারা এই মুহূর্তে গরুটা দেখরা, আপনারা ক্লিয়ার দেখরা নি, মাত হুনা যার নি, ভালা লাগের নি, আপনারা অবশ্যই আমরারে জানাউক্কা। আর অবশ্যই আজকের এই বাজারটা আপনারার ভালা লাগলে বা কুরবানির পশুর হাটটা ভালা লাগলে আমরা ইনশাআল্লাহ আপনারারে দেখাইতাম। এই গরুটার নাম অইলো লালচান গরু। এই বাজারর মাঝে সব থাকি একটা বড় গরু। তো আমরার যে মালিক পক্ষ ভাই আছইন, আমরা ভাইরে মাতানির চেষ্টা করমু। বড় ভাই, আপনেও ঠিক সামনে দেখেন, গরুর সামনে ওটা লইয়া। বড় ভাই, কিতা অবস্থা? সম্মানিত, ভালা আছইন নি? জি, ইনশাআল্লাহ ভালা আছে। ভাই, গরুটার বাড়ি কোনানো? বাড়ি অইলো আপনার দক্ষিণ সুরমা মুমিন খোলা এরিয়া। আচ্ছা। আর সিটি কর্পোরেশন 25 নম্বর ওয়ার্ড। আচ্ছা, আচ্ছা। হ্যাঁ। আপনি কেন কিতা লাগি আইছেন ভাই গরু? আমি এই গরুটা বিক্রির জন্য নিয়ে আসছি। আচ্ছা, এই বাজারর ফ্যাসিলিটি কিলা পাইলা ভাই? আগে তো হাজি বাজারও আছে, এখানে কিলা ফ্যাসিলিটি? এই বাজারর ফ্যাসিলিটি অইলো আপনার যে সম্পূর্ণ বাজারটা আপনার ঢালাই করা, যে কোনো ব্যক্তি গাড়ি নিয়া এসে মার্কেট করতা পারবা, কোনো কাদা নাই, মেঘ বৃষ্টির দিনেও আরামে মানে গরু কিনতা পারবা। আমরার গরু 4,50,000 টাকা দাম অইছে। আর আমরার খেয়াল অইলো 5 থাকি, 5,50,000 টাকা বিক্রি করার চিন্তাধারা করা। মানে কত একবারে বেচিলিও ভাই? দাম তো আমরা চাইরাম আপনার 5.5 লক্ষ টাকা বেচিলাইতাম। এখন যদি আপনার যদি গরুটা নেওয়া তাইলে এই মুহূর্তে কই আইতে হইব এবং কোন বাজারে আইতে হইব? আপনার যারা দেশ বিদেশ থেকে অনেক ভিউয়ার্স এই গরুটা মানে ক্রয় করতে অইলে আপনার দক্ষিণ সুরমা যে কেন্দ্রীয় ট্রাক টার্মিনাল আছে, এই কেন্দ্রীয় ট্রাক টার্মিনালের কাছে আসলে আপনার ট্রাক টার্মিনাল আসলে আপনার গরুটা ক্রয় করতা পারবা। আমরা জানতাম পারছি ভাই, সিটি কর্পোরেশনর উদ্যোগে বা সিটি কর্পোরেশনর তত্ত্বাবধানে যে বাজারটা অইছে, কিলা লাগের এই যে বাজারর সিকিউরিটি, নিরাপত্তা ব্যবস্থা বা এখানো যারা ক্রেতা বিক্রেতা অকল আইরা, আপনারার কাছে কিলা লাগে? ধন্যবাদ সিলেট সিটি কর্পোরেশনরে, বর্তমানে যে তারা যে পরিবেশ তৈরি করছইন মানে ক্রেতা বিক্রেতার জন্য, আমি ধন্যবাদ জানাই সিলেট সিটি কর্পোরেশনরে। এবং এই যারা ক্রেতা আছইন তারা খুব আরামদায়কভাবে মানে গরু কিনতা পাররা। আর আমরাও যারা বিক্রেতা আছি, আমরাও আসলে মানে খুবই মানে আনন্দ লাগে যে তারা যে পরিবেশ তৈরি করছইন বিক্রির জন্য, আমরা তাদেরকে একটু আগে ধন্যবাদ জানাই। যে মাননীয় মেয়র মহোদয় এখানো আইছলা, সিটি কর্পোরেশনর মেয়র মহোদয় আইয়া এখানো স্বাস্থ্যবিধি মানার লাগি এবং বাজারর সার্বিক নিরাপত্তার লাগি তাইন আইয়া প্রশাসনিক যারা দায়িত্বে আছইন সবর লগে মাতিয়া আছইন। এই বিষয়টা আপনি কতটুকু নিশ্চিত, তাইন এখানো আইছলা নি আমরা? জি, আমি যদিও আমি তান আসার মানে পরে আসছি, আমি যখন গরু নিয়া ভিতরে ঢুকি তখন উনি ছিলেন মানে মেয়র সাহেব বাজার থেকে বাইরে হয়েছে। তো আসার পরে জানতে পারলাম যে উনি বাজারের যে নিরাপত্তা, সার্বিক নিরাপত্তার জন্য খুবই আন্তরিক এবং পরিবেশ আর স্বাস্থ্যবিধি মানার লাগি খুবই মানে আন্তরিক এবং প্রত্যেককে সচেতন করার জন্য বাজার কমিটি এবং যারা সিটি কর্পোরেশনের তত্ত্বাবধানে যে বাজার কমিটি আছে তাদেরকে মানে যে করি অনুরোধ করি গেছেন যারা স্বাস্থ্যবিধি মানিয়া চলার লাগি। আচ্ছা, এই বাজারো স্বাস্থ্যবিধি মানরা নি ভাই, বা বাজার কমিটির এরা সুন্দরভাবে এটা পরিচালনা বাজার কমিটি প্রত্যেক সময় তারা মাইকিং কররা যে স্বাস্থ্যবিধি মানিয়া চলার জন্য, এবং আর আমরাও চেষ্টা কররাম স্বাস্থ্যবিধি মানিয়া চলার লাগি। আর যারা ক্রেতা আছইন, ক্রেতার মানে আমি অনুরোধ কররাম যে আপনারা স্বাস্থ্যবিধি মানিয়া আপনারা বাজারো আসবা, আসলে আমরাও স্বাস্থ্যবিধি মানবো আপনার পক্ষ থাকি। ধন্যবাদ ভাইরে। ধন্যবাদ, সিলেট টু লন্ডন। ধন্যবাদ, ধন্যবাদ দেশবাসীকে। আপনারা আমার জন্য দোয়া করবেন। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। সম্মানী ভাই ও বইন অকল, আপনারার গেছে আরোটা জিনিস খুশি অইবা যে মাননীয় মেয়র মহোদয় সিলেট সিটি কর্পোরেশনর তত্ত্বাবধানে আপনারা জানইন যে সিলেট ট্রাক টার্মিনাল যেটারে কয়, এবং ইটা আপনারা জানইন যে ফাড়াইশ্বর সড়ক, বিশেষ করি সিলেট কদমতলী টু যে মৌলভীবাজার যে মেইন সড়কটা গেছে এবং ফেঞ্চুগঞ্জ ইয়া যে মেইন সড়কটা গেছে, এই মেইন সড়কর ঠিক রাস্তার বাম পাশে, ওদিক দিয়া আইলে বাম পাশে, ওদিক দিয়া আইলে ডাইন পাশে কিন্তু বাজারটা উপস্থিত। এবং এই বাজারর মাঝে আপনারা দেখতা পাররা প্রচুর পরিমাণে ক্রেতা, বিক্রেতা, কুরবানিদাতা, দর্শনার্থী, যারার এই বাজারটা দেখার লাগি অনেকে আগ্রহ লইয়া আইছইন। ইখানো প্রচুর পরিমাণে দেশি বিদেশি গরু অকল আছে এবং বড় বড় গরু অকল আছে। এবং এই মুহূর্তে আপনারা জানতা পারছইন যে আমরা প্রথম অংশত বাজারর দেখতাম পারলাম যে একটা গরু খুব সুন্দর, 1000 কেজি প্লাস অইবো গরুটার ওজন। এবং আপনারারে আরো দেখাই, আপনারা অবশ্যই আজকে কমেন্ট করি আমারে জানাউক্কা চাইন আপনারার ভালা লাগেনি, আমি আপনারারে আবার দেখাইরাম গরুটা। কালা রঙর গরু, আপনারা চাইলে যদি নিতা চাইন তাইলে অবশ্যই আপনারা এই ট্রাক টার্মিনালর মেইন যে ফটক আছে, মেইন ফটকে আইলে লালচান তার নাম, লালচান গরু। ভাই, বাড়ি কুন জাগাত গরুটার? মুমিনখলা, 25 নম্বর ওয়ার্ড, সিটি কর্পোরেশনর মুমিনখলা। তো এই দোকান খুব সুন্দর একটা গরু এবং ওই দোকা তার যে মাসুলটা আছে, ইখানর মাঝে প্রচুর পরিমাণে ওই দোকা আমি আতাইরাম, খুব সাধু একটা গরু। তো আপনারা চাইলে কুরবানি দিতা পারইন এবং ওই দোকা আরো অনেক সুন্দর সুন্দর গরু অকল আছে। আপনারা যারা এই মুহূর্তে কুরবানি দেওয়ার লাগি নিয়ত করছইন, আলহামদুলিল্লাহ, আমরার প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকল যারা আছইন, বইনাইন যারা আছইন, ভাই গরু বিক্রি করউক্কা, আমরা ঘুরিয়া আই ভাই, অসুবিধা নাই, আপনারার গরুটা বিকক, আমরা দোয়া করি। সম্মানী ভাই ও বইন অকল, সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা আমরা একজন চাচারে পাইলিছি। চাচা, ভালা আছইন নি? চাচা, উবাউক্কা। একটু দাঁড়াও এখান। ও চাচা, কিতা খবর, ভালা আছইন নি? গরু লইয়া আইছইন নি? ও চাচা, বা গরু লইয়া আইছি। কিতা গরু চাচা, ডেকা গরু নি লইয়া আইছইন? জি অয়, বিশাল আছে বা, বড় ষাঁড় আছে। আপনার বিশাল কি বেচিলছইন নি? জি অয়। ওটা কিতা রাজা মস্তান বেচিলছইন? রাজা মস্তান বেচিলিছি। অখন কি জাত মস্তান চাচা? অখন ও দোকা লাল মস্তান। লাল মস্তান আরোটা? জি অয়, জি অয়, অনো আইছে। রাজা মস্তান শেষ? জি অয়। লাল মস্তান অখন? জি অয়। চাচা, আপনারে নু বউত মানষে দেখিলিছইন চাচা, টিকটকো, ফেসবুকো, আপনে যে অউ যে রাজা মস্তান কইছইন। জি অয়। কিলা লাগের চাচা আপনার? খুব ভালাউ লাগছে, হকলেউ ভালা কইছে। আচ্ছা, আচ্ছা, আচ্ছা। না, চাচা, আল্লায় চাচারে নেক হায়াত দান করুক। আসলে আমরার ই চাচা গোলাপগঞ্জ একটা বাজারো, চাচা রাজা মস্তান গরুটা বিক্রি কত বেচলা চাচা? জি অয়, 1,65,000। দুয়াই আল্লাহর, গরুর ওজন অইতো না, কত আনছে চাচা? গরুর ওজন কত? গরুর ওজন বাবা 6.5 মন, এর থাকি মাফিয়া 6 মন পাইছি। মাফিয়া 6 মন পাইছইন, হুরুমুরিয়া বাচ্চা গরু আমরার চাচায় বেচিলিছইন প্রায় 1 লাখ 65 নি। গরুটা আপনারা যদি দেখতা চাইন, তাইলে সিলেট টু লন্ডনও লাইভ আছে, আপনারা গোলাপগঞ্জ দেখতা পারবা। আচ্ছা, আচ্ছা, আপনে কিতা লাগি আইছইন অখন? এখন তো গরুর হাট দেখবার লাগি আইছি। গরুর হাট দেখা লাগি নি, চাচা? কিতা লাগি হাট, কিতা লাগি দেখতা, কউক্কা চাই? দেখতাম, গরুও আনছি, বিক্রি করতাম। আচ্ছা, আচ্ছা। আর আপনার দর্শক আইছইন, তারার লগে দেখা সাক্ষাৎ করতাম। আচ্ছা, আচ্ছা, আচ্ছা। আর আপনারাও আইবা, আপনারার লগেও সাক্ষাৎ করতাম। জি। বুঝছইন নি? অউ যে বিশাল দেখরা নি সাব। চাচা। একটু ঘুরউক্কা। ঘুরউক্কা। অউ যে বিশাল দেখরা নি। জি, চাচা। ইগু গুছা করিয়া কাজাকিস্তান গেছিল গি। কাজাকিস্তান গেছিল গি? কাজাকিস্তান তার মার উপরে গুছা করিয়া। মার উপরে গুছা করি গেছিল গি? জি অয়। ইগু বাসন খালি চাচা অখন মা। জি অয়। আচ্ছা, আচ্ছা। অখন চাচা, অউ ইগুতে আমরা অনলাইনে আনাইছি কাজাকিস্তান থাকি। বাংলাদেশর মানষে দেখার জন্য। আচ্ছা, আচ্ছা, বাংলাদেশর মানষে দেখার লাগি কাজাকিস্তান থাকি আনছো। জি অয়। সম্মানী ভাই ও বইন অকল, সম্মানিত প্রিয় ভিউয়ার্স, আমরার ই চাচারে আপনারা দেখতা পারছইন, গত কয়েকদিন আগে আমরা গোলাপগঞ্জ এমসি একাডেমি সংলগ্ন মাঠো চাচায় রাজা মস্তান 6 মন ওজনর, আমি ইতা অত বড় এক বাচ্চা, চাচায় কইছইন 6 মন রে বাবা। আমারে অনেক মানষে উঠিয়া কইছইন, "চাচার গরু দেখলাম অত বড় বাচ্চা, তুমি 6 মন কও কিতা লাগি?" খালি কই নি চাচা, আমি কই আর মনো কই মিছা মাতি, আর অউ দেখউক্কা আমার গরু, আচ্ছা, আচ্ছা। 16 মন মাংস অইবো। আচ্ছা, দেখাউক্কা, দেখাউক্কা। অউ চাউক্কা, অউ চাউক্কা, আপনারে আমার গরু 16 মন মাংস অইবো। লাল, জি অয়, লাল মস্তান। জি অয়, জি অয়। জি অয়, মাংসর কেজি কুল্লের 250 টেকা পড়বো। জি অয়, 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 লাল মস্তান। অয়, অয়, অউ দেখউক্কা, বাঘর বাচ্চা। বুঝছো? জি অয়। ইগু লাল মস্তান বাবাজি। জি অয়। রাজা মস্তান বেচিলিছি। চাচা, আপনার গরু ইন্ডিয়া থাকি না পাকিস্তান থাকি মানষে আনছইন? জি না, ইগু বাবাজি, ইগু চায়না থাকি আইবা নেওয়াত। ওগু চায়না থাকি নেওয়াত আইবা? জি অয়, জি অয়, রাজা চায়না মস্তান খানো বেচছইন? রাজা মস্তান বেচছি, জি অয়, আজমিরি। আজমিরি? জি অয়, জি অয়। সম্মানী ভাই ও বইন অকল, আমরার চাচা আজমিরিত বেচিছইন, ওই তো আমরার চাচা, চাচার গুছা উঠি গেছে, রাজা মস্তান। ও চাচা, ই বাজার ভালা লাগে নি? ওই যে ট্রাক টার্মিনাল বাজার। জি অয়, জি অয়, খুব সুন্দর বাজার অইছে, খুব সম্মানিত বাজার অইছে। এই বাজারটা আইতে অইলে যারা কুরবানি দিতা, এই বাজারটা আইতে অইলে কিলা লোকেশন কইয়া দেউক্কা আপনে। এ তো খুব সুন্দরভাবে আইতা, বন্দর থাকি আইলে সুজা রোডে আইবা। কইয়া দেউক্কা কিলা আইতা। আইয়া হুমায়ুন চক্কর গুতা খাইবা। হুমায়ুন চক্কর গুতা। জি অয়। আচ্ছা, আচ্ছা। খাইয়া ডাইনে গেলে ঢাকায় যাইবা, বাউয়ে গেলে মৌলভীবাজার আইবা। আচ্ছা, আচ্ছা। অখন আইলে চাচা পাইবা নি, কিলা পাইবা? জি অয়। আর মৌলভীবাজার আইলে পাইবা নি রোড? জি অয়, মৌলভীবাজার রোডে আইলে পাইবা। আচ্ছা, আচ্ছা, চাচা। আমরা truck terminal. আচ্ছা, ট্রাক টার্মিনাল। জি অয়। আচ্ছা, এই বাজারর কমিটির অবস্থা কিতা, ভালা আছে? খুব ভালা, খুব ভালা, খুব সৌন্দর্য। খুব সৌন্দর্য। জি অয়, জি অয়। আচ্ছা, আচ্ছা। দর্শকেও ভালা পাইছইন। আচ্ছা, আচ্ছা, ও চাচা, একটা চিল্লক কইলা রে বা, আজকে একটা, একটা, না চাচা, আজ চিল্লক কওয়া যাইতো না। একটা করে কইলা রে বা। আজকে ভাবি দিল তো। আর সম্মানী ভাই ও বইন অকল, কিতা কইছলা চাচা, মশার বিয়ার দিন কিতা? ও মাছির কান্দন। আচ্ছা, মশার বিয়ার দিন মাছির আমুয়ানি না কান্দন, চাচায় কইছলা গোলাপগঞ্জ এমসির মাঠো। আপনারা ইতিমধ্যে টিকটক প্রেমী যারা, আমরার অনেকে কিন্তু আমরার ই চাচারে দেখছইন এবং অনেকে চাচার হুনছইন যে খালি চায়না বাদে সব দেশর মানুষ আইছইন চাচার গরু নেওয়াত। আমি জানি না, অনেকে কমেন্ট করি কইছইন ভাই অকল যে চাচার গরুটা 6 মন ওজন নি, আসলে 6 মন ওজন নায়, বুঝছইন নি? ইতা আন্দু চাচায় কইছইন, আমারে গাইল্লাইন না জানো কুনু ভাইয়াইন্তে কমেন্টো, বুঝছইন? আজকুরটা 16 মন চাচায় কইরা, 16 মন নায় চাচা, এগুর আরো বেশি ওজন আছে। আমরার ই যে ভাইয়ে কইছইন। তো সম্মানী প্রিয় ভিউয়ার্স, ভাই ও বইন অকল লগে থাকউক্কা, আমরা একটু সামনে যাইরাম। আর আপনারার ভালা লাগের নি? আমরার চাচায় রাজা মস্তান বেচিলিছইন 1,65,000 টেকা। আপনারার ভালা লাগে যদি তাইলে ইয়ে করতা যাচ্ছইন নি, চাচারে মিলি গেছে। আবারও পাইমু চাচারে, অসুবিধা নাই। চাচা কানো গেছইন গিয়া? আইউক্কা, আমরা একটু সামনে যাইরাম। আপনারা কিলা লাগে দেখউক্কা। আর চাচারে আসলে আমরার গোলাপগঞ্জে ভিডিও করছিলাম, ই চাচার ভিডিওটা টিকটকে এত বেশি ভাইরাল অইছে, আর এত বেশি মানষে দেখছো নাকি, ইতা কওয়ার মতো নায়। ও যে রাজা মস্তান, চাচার গরু রাজা মস্তান, অনেক ভাইয়াইন্তে টিকটকও ছাড়ছইন। আমরার দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, খুব সুন্দর গরু। সিটি কর্পোরেশনর তত্ত্বাবধানে চলের। ওই তো এখানো কিন্তু মোটরসাইকেলর কুনু ইয়ে নাই, হাট বাজার নাই বা কুনু মেলা উলা বইছে না। ইটা অইলো গিয়া যারা ক্রেতা অকল আইছইন, যারা সিলেটর থাকিয়া বা সিলেটর বারা থাকি যারা আইছইন, এই মুহূর্তে যারা সাধারণ ক্রেতা এবং অনেকে আইছইন কুরবানির ই হাটটা দেখার লাগি, অনেকে কিন্তু ইকানো আইছইন। ওই দেখরা, ইকানো কিন্তু কুনু ধরনর কুনু পার্কিং নাই, অস্থায়ীভাবে ইকানো পার্কিং অইছে এবং ইকানো কুনু মেলা নাই বা কুনু শোরুমর সামন নাই। ইটা অইলো গিয়া সিলেট পারাইরচক ট্রাক টার্মিনাল যে বাজার আছে, ও বাজারর ঠিক সামনে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার ভালা লাগলে ভিডিওটা শেয়ার করউক্কা। আমরা একটু গরু দেখাইমু আপনারে, বড় ছোট সব জাত সাইজর গরু আপনারা দেখতা পারবা। আইউক্কা, আপনারা একটু আমরা সামনে যাই। ওই দেখউক্কা যে সুন্দর একটা গরু। ও ভাই, এগুর কালার কি জাতর ভাই? লাল কালার নি? আচ্ছা, আচ্ছা ভাই, এগুর কত দাম অইছে গরুর ভাই? 65,000 টেকা দাম অইছে নি? আচ্ছা, কত অইলে বেচিলতা ভাই? 70 পাইলে আমরা ছাড়িলিমু। 70 পাইলে ছাড়ি দিবা। বাজারর অবস্থা কিলা ভাই? পারাইরচক যে ট্রাক টার্মিনাল অস্থায়ী সিটি কর্পোরেশনর বাজার যে অইছে, আপনারার গেছে কিলা লাগে? খুব সুন্দর লাগে, এমন সুন্দর বাজার চলের, গরু বিক্রি অর। আমরা দেখি কিতা করা যায়, কম বেশ পাইলে ছাড়িলিমু। আচ্ছা, আচ্ছা, মানে কম বেশ পাইলে ছাড়ি দিবা। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যারা এই মুহূর্তে কুরবানি দাতা যারা, বিশেষ করি আমরার সিলেট টাউনর মাঝে বা সিলেট বিভাগর মাঝে যারা আছইন, আপনারা চাইলে যে সিলেট থাকি, সিলেট টাউনর থাকিয়া বেশি দূরই না, 3 থাকি, সরি, 4 থাকি 5 কিলোমিটার দূরই অইবো। আপনারা মেইন রোডর ঠিক কান্দাত, ইকানো কুনু গাড়ির কুনু ঝামেলা নাই, ইকানো পার্কিং সুন্দর ব্যবস্থা আছে এবং প্রচুর পরিমাণে ইকানো ক্রেতা বিক্রেতা এবং বিভিন্ন সাইজর গরু অকল আছে। আপনারা চাইলে ইকানো আইলে গরু ক্রয় করতা পারবা, দেখতা পারবা। আপনারা ভালা লাগে নি ভাই অকল? ইনশাআল্লাহ চাচারে আরাইলিছি রে ভাই, চাচারে পাইমু। চাচা, আজকু ইন্না লিল্লাহ। ইন্না লিল্লাহ, যে বিশাল উছলা মারছে রে ভাই, ওই দেখউক্কা। ইটা বড় শয়তান গরু, বুঝছইন নি? যে উছলা মারছে, কুনবায় মারবো রে ভাই, ব্রেক ছিড়িয়া আইবো, বুঝছইন নি? ছাড়লো কে গিয়া, আমি তো চিন্তা করি পাই না ই গরুটারে। বেরান। ভাই আল্লাহ, ওই, ইয়া আল্লাহ, খালি বিশাল অকল, খালি বিশাল। ওই দেখউক্কা, আপনারারে দেখাই, ইটা অইলো গিয়া ট্রাক টার্মিনালর যে মেইন ফটক থাকি আপনারা হামাইতা, অউ যে রাস্তাটা আছে, সামনে কিন্তু আপনারারে দেখাইমু ইনশাআল্লাহ। অউ দিক দিয়া আপনারা হামাইলে ইকানো ট্রাক টার্মিনালর যে মেইন ফটক আপনারা দেখতা পারবা। এখানো দেখতা পাররা প্রচুর পরিমাণে ক্রেতা, বিক্রেতা, সব ধরনর ভাই, সরি, বইনাইন নাই, ভাই অকল আছইন। আর অনেক মুরব্বী চাচা অকল আছইন এবং সুন্দর সুন্দর দেশি বিদেশি লাল, কালা, মাটিয়া কালার, বাদামি কালার, সব জাত গরু আছে ইনশাআল্লাহ। প্রচুর পরিমাণে আপনারা দেখতা পাররা এখানো যারা আমরার সিলেটবাসী, সিলেটর ভিতরে বা সিলেটর টাউনর বারা, অনেক জাগাতেই কিন্তু এখানো আইছইন। আপনারা দেখতা পাররা যে বড় বিশাল, ই বিশালে আসলে মারিয়া আরছিল আমারে তুড়ার দায়। বুঝছইন নি গাইস? জি ভাই, ইনশাআল্লাহ দেখাইরাম। আপনারা ধৈর্য সহকারে আপনারা যুদিন লগে থাকইন তে ইনশাআল্লাহ দেখাইমু। আর যুদিন কইন রে ভাই, এক 5 মিনিট, এক 5 সেকেন্ড দেখিলাই আর ভাই কিতা কিতি মাতিরা আর আমরা ইতাত নাই। তে কেন দেখতা পারতা নায় ভাই। সাউন্ড ঠিক আছে নি আমারে একটু তো জানাইবা। আপনারা দেখার চেষ্টা করো। দেখতা পাররা খুব সুন্দর ছোট ছোট সাইজর গরু আছে। আপনারা যারা কুরবানি দাতা যারা বা কুরবানি যারা দিতা, ইনশাআল্লাহ আপনারা যুদিন এই ট্রাক টার্মিনাল বাজারো আইন, তাইলে কিন্তু আপনারার পছন্দনীয় গরু কিন্তু কিনতা পারবা। লগে থাকউক্কা ভাই বইন অকল, ইনশাআল্লাহ আপনারারে দেখাইরাম। বাক্কা একটুতা আমি বেশে আছি, আখতা আইয়া বিশালে মারি দিবো ভাই। আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা রে ভাই, ইনশাআল্লাহ কমেন্ট পড়মু রে ভাই। ভাই রে ভাই আমার, আমি অত মজার উজার নায় রে ভাই, বড় টেঙ্গা আমি মানুষ, বুঝছইন? অত মজা লাগের ভাইর। ভাই আমি টেঙ্গা রে ভাই, বুঝছইন? মুখো মাঝে মিঠা উঠা বেশ নাই, তার বাদেও মাতিরাম আপনারার লগে। লগে থাকউক্কা ভাই বইন অকল, আপনারারে দেখানির চেষ্টা কররাম। না ভাই, ইতা তো আল্লার রহমতে আল্লায় মাফ করিলছইন মনে অয়। মাস্ক ইতা মাফ করিলিছইন। আর একটা জিনিস অইলো, আপনারা জানইন যে সবতার বাদে লগে নিজর সেফটি ফার্স্ট। এখন যুদিন কেউ সেফটি মানইন না, সিটি কর্পোরেশনর মাননীয় মেয়র মহোদয় ইখানো আইছইন, ইখানো প্রশাসনর ঊর্ধ্বতন কর্মকর্তা অকল আইছইন, ইখানো বাজার মনিটরিং করার লাগিয়া বিভিন্ন পর্যায়ে কিন্তু উচ্চতর কর্মকর্তা অকল ইখানো আইছইন। আওয়ার বাদেও কিন্তু ঘোষণা করা, বারবার কইরা যে আপনারা মাস্ক ব্যবহার করউক্কা। এখন যুদিন মাস্ক যে ভাই নিজে থাকি কেউ ব্যবহার না করইন, যুদিন নিজে নিজে বাঁচতা চাইন না, তে রে ভাই কিতা আর করবা, বুঝছইন নি? জি অয়, আমরা জানাইমু দাম ভাই। বড় ভাই, গরুর দাম কত? সম্মানী ভাই বইন অকল, 65 দাগর একটা গরু, ওই তো কার একটা আইছে কালা বিশাল, কালা বিশাল। ইতা বড় শয়তান গরু ভাই রে ভাই, আখতা মারি দিবো গুতা, বুঝছইন? আসসালামু আলাইকুম ভাই, ইনশাআল্লাহ। আসসালামু আলাইকুম, আমরার মায়ার একজন ভাই দেখরাম, মোহাম্মদ ইকবাল হুসাইন, ঈদ মুবারক ভাইরে। আমরার সম্ভবত আমরার মায়ার বড় ভাই, লন্ডন প্রবাসী, আমরার সিলেট টু লন্ডনর প্রতিনিধি, আমরার মায়ার ইকবাল ভাই, বর্তমানে লন্ডন আছইন ভাই। তো ভাইয়ে মনে কয় সম্ভবত কমেন্ট কররা, ভাই ভালা আছইন নি? জি অয় ভাই, আলহামদুলিল্লাহ, আমি ভালা আছি ভাই। আপনে ভালা আছইন নি? দেখতা পাররা খুব সুন্দর একটা বাজার। ইটা আসলে কুনু ঢাকার গাবতলী কুনু হাটর দৃশ্য নায়, ইটা অইলো গিয়া আপনার সিলেটর গাবতলী কইতা পারইন, মানে সিলেটর ফারার চকর যে বাজার, ইটা গাবতলীর বাজারর লাখান লাগের, খুব সুন্দর। পরিবেশটা খুব সুন্দর আছে, খুব শান্তি শৃঙ্খল, সব ধরনর গরু, ছাগল, মহিষ ইখানো পাওয়া যায়, ইনশাআল্লাহ আপনারা দেখতা পাররা। আর গরুর দামও ইনশাআল্লাহ জিকাইমু। ও চাচা, ইতা গরুর দাম কত বা? ইগুনতর দাম কত চাচা জুড়া? ওই তো চাচায় চাইরা ও দুইটা কালা গরু, ডেকা বাইচ্চা, 1 লাখ 30 চাইরা। তো দাম দর করিয়া ইনশাআল্লাহ তুলনামূলক কম আছে দাম। আপনারা বিশেষ করি ইখানো আইলে দেখতা পারবা। আমরার আরক ভাইয়াইন্তে কইরা, আমি রাখালগঞ্জ বাজার থাকি দেখরাম, ধন্যবাদ ভাইরে। ভাই, বেলফইনা আমরা না সাতকরা কুনটা ভাই? ভাই, যেটা আপনারা মনো করবা ভাই, ওটা ভাই, বুঝছইন নি? সাতকরা নি ভাই? ভাই, ভালা আছইন নি? কিতা অবস্থা? কিতা কররা? ধন্যবাদ। সিলেট টু লন্ডন পেজের যত দর্শকরা, আমি আপনাদেরকে জানাচ্ছি ঈদের অগ্রিম শুভেচ্ছা। তাছাড়া আমি এখন যেখানে আমরা উপস্থিত হয়েছি, আপনারা জানেন, সিলেটের আলোকিত, আলোচিত, ঐতিহ্যবাহী এইখানে ট্রাক টার্মিনাল, কেন্দ্রীয় ট্রাক টার্মিনাল পারাইর চকের এই ট্রাক টার্মিনালের বিশাল গরুর হাটের সমাহার এখানে বসানো হয়েছে ঈদ উপলক্ষে, কুরবানি ঈদ উপলক্ষে। আমি আজকে এই হাট সম্বন্ধে কিছু বলবো। প্রথমে আমি জানাচ্ছি সিলেট টু লন্ডন পেজের সবাইকে, সকল কর্মকর্তা দেশ এবং বিদেশে বিশ্বের যে যেখানে আছেন সবাইকে আমি জানাচ্ছি আন্তরিক শুভেচ্ছা, ধন্যবাদ। আমি এই পেজটার জন্য অনেক উপকৃত হয়েছি দেশ এবং বিদেশে। আর এই পেজের যে উপকারিতা পেয়েছেন আমাদের বাংলাদেশের মানুষ, প্রতিটা গ্রামে গঞ্জে আনাচে কানাচে যেখানেই আমরা সুখবর পাই, কোনো একটা জিনিস আতঙ্কিতভাবে ঘটে যায় এবং সামাজিক সোশ্যাল মিডিয়ার মাঝে বড় বড় যত ঘটনা ঘটে, এইটা তুলিয়া ধরা হয়। সত্য এবং সুন্দরের পথে সব সময় সিলেট টু লন্ডন আপনাদের পাশে থাকে, সাথে সাথে খবরটি, নিউজটি পৌঁছাইয়া দেয়। আমরা খুবই আজকে গরু বাজারে আসছি, খুবই ভালো লাগতেছে, যেহেতু মুসলিম উম্মা বিশ্বের মাঝে একটি কুরবানি ঈদ হইল আমাদের একটা ঐতিহ্যবাহী। এই কুরবানি ঈদটা মুসলিমের জন্য, মুসলিম বিশ্বের জন্য খুবই একটি আনন্দজনক। আমরা মুসলমান হিসাবে কুরবানি করাটা একান্ত প্রয়োজনীয়। মুসলিম বিধান অনুযায়ী, মুসলমান বিধান অনুযায়ী আমাদের কুরবানি ঈদটি আমরা একটা বিশাল বিশাল ইয়া আল্লাহ, খালি বিশাল হল আর। সম্মানী ভাই বইন অকল, একটু বিঘ্ন ঘটছে। আমাদের গরু হাট তো বুঝেন, গরু ছাগলের হাটে একটু বিঘ্ন ঘটবেই। বড় বড় ষাঁড় আসতেছে, এখানে বিশাল বড় বড় ষাঁড়ের সমাহার ঘটতেছে। বাংলাদেশের মাঝে শ্রেষ্ঠ গরু হিসাবে এখানে একটা আখ্যায়িত হয়েছে একটু আগে, লালচান, লালচান প্রায় 1000 কেজি প্লাস আছে। আপনারা দেখছেন, লালচান ভাইয়ে দেখাইছেন একটু আগে লাইভে। আপনারা দেখবেন এই গরুটি প্রচুর বড়, হয়তো আপনারা লাইভে ছোট দেখতেছেন, কিন্তু বাস্তবে স্বচক্ষে দেখলে আপনারা অনুমান করতে পারেন বিশাল বড় গরু আজকে এইখানে আসছে। তাই সিলেট টু লন্ডন আপনাদেরকে দেখাচ্ছে, যারা লন্ডন, আমেরিকা, বিশ্বের আনাচে কানাচে যেখানে থেকে বসিয়া দেখতেছেন এই সিলেট টু লন্ডনের মাধ্যমে, আপনারা সবাই এই চ্যানেলকে, এই পেজকে আপনারা সবসময় লাইক, কমেন্ট করবেন। আমি আমার পক্ষ থেকে আন্তরিক ধন্যবাদ জানাচ্ছি। আমি কবি আর মেনহর, আপনারা অনেকে চিনেন, আমি উপস্থাপক এবং সমাজ সংগঠক এবং সঙ্গীত পরিচালক এবং সঙ্গীত সাধক। আমি সবাইকে ধন্যবাদ দিচ্ছি আবারও। আমি অগ্রিম ঈদের শুভেচ্ছা জানাচ্ছি যে বা যারা আজকে এইখানে বাজারে আসছেন, সবাইকে আমি ধন্যবাদ দিচ্ছি। এবং যে বা যারা আপনারা দেখতেছেন আমাদের এই চ্যানেলটি সিলেট টু লন্ডন, এই মুহূর্তে আপনারা যে বা যারা আছেন লাইভে, সবাইকে আমি ধন্যবাদ জানাচ্ছি। মোহাম্মদ জাকির আহমদ, আমাদের সিলেট প্রতিনিধি লন্ডন, সিলেট টু লন্ডনের। আমি জাকির আহমদ ভাইকেও আন্তরিক ধন্যবাদ দিচ্ছি আমাকে কথা বলার জন্য, সুযোগ দেওয়ার জন্য। আমি যখন জিদ্দা ছিলাম, জিদ্দা, তখনও আমি সিলেট টু লন্ডনে অনেক সাক্ষাৎকার দিছি এবং আমি নিজেও এইটাতে অনেক কথা বলছি, অনেক কিছু প্রথমে শুরু থেকেই, আর এখনও বলতেছি। আমি আবারও পরিশেষে সবাইকে অগ্রিম ঈদ শুভেচ্ছা জানিয়ে আমি বিদায় নিচ্ছি। দুথরি পাতার একটি কুড়ি হজরত শাহজালাল শাহপরানের পুণ্যভূমি সিলেটের মানুষ যে যেখানে আছেন সবাইকে আমি আন্তরিক ধন্যবাদ দিয়ে আমি জাকির ভাইকে, বিশেষ করে আমার প্রাণের মানুষ, হৃদয়ের ভালোবাসার মানুষ, অনেক প্রিয় মানুষ আমাদের জাকির ভাই, জাকির ভাইকে ধন্যবাদ দিয়ে খোদা হাফিজ, খোদা হাফিজ, ঈদ মোবারক। ধন্যবাদ ভাইরে। আসলে আমরার বড় ভাই আসলে খুব একজন মায়ার মানুষ। তো ইনশাআল্লাহ আমরা ভাইর গেছ থাকি অনেক সুন্দর সুন্দর কথাগুলা হুনতাম পারলাম। তো ইনশাআল্লাহ ভাই অকল আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারা আমরার গরুর বাজারর বিভিন্ন সাইডগুলা দেখতা পারবা। ইখানো দেশি বিদেশি, বিশেষ করি কুরবানি দাতা এবং বিক্রেতা সমাহার অইছে এবং ইখানো দেখতা পাররা হয়তো আমরার সামনে কিন্তু দুইটা গরু আছে, খুব সুন্দর দুইটা গরু, এই লাল কালারর দুইটা গরু। আপনারার যারা লাল চয়েস আছে, বিশেষ করি লাল কালারর গরু যারা চয়েস করইন এবং আপনারা অনেকে কুরবানি দেওয়ার লাগি আফসোস করইন যে লাল কালারর গরু অইলে ভালা অইতো। তো ইনশাআল্লাহ আপনারারে এই গরুগুলারে দেখানির চেষ্টা কররাম। তো আপনারা সম্মানী ভাই বইন অকল একটু লগে থাকউক্কা, আপনারা দাম জানার চেষ্টা করমু। ও বড় ভাই, তো এটার জুড়া কত? মানে 2 লাখ 70। আচ্ছা, আচ্ছা ভাই, দামও অইছে নি বড় ভাই? কত দাম অইছে ভাই? 2.5 লাখ দাম অইছে। সম্মানী ভাই বইন অকল, অউ দুইটা গরু 2 লাখ 80 চাইরা না 70 কইলা ভাই? 2 লাখ 70, 2.5 লাখ মতো দাম অইছে ভাই। আরো কিছু দাম দর অইলে ভাইয়ে ছাড়ি দিবা গরু। অলি আহমদ ভাই, জাকির ভাই, সারা দেখাও বা ভাই ঘুরাইয়া। ইনশাআল্লাহ ভাই লগে থাকউক্কা, সন্ধ্যা অই যার। ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম, আমরার মনে হয় মায়ার একজন ভাই। তো ভাই লগে থাকউক্কা, ইনশাআল্লাহ দেখাইরাম ভাই। আপনারারে দেখানির লাগিউ ভাই আইছি ইখানো বাজারো, সুন্দর বাজার। এবং বিশেষ করি সিটি কর্পোরেশনর যে উদ্যোগে, কাজির বাজার থাকি কিন্তু ইটা প্রচুর বড় একটা বাজার। আর ট্রাক টার্মিনাল তো আপনারা বুঝরা, কাজির বাজার ঐতিহ্যর দিকে ঠিক আছে, আমরার ঐতিহ্যবাহী একটা কাজির বাজার, কিন্তু কাজির বাজার থাকি গরুর সংখ্যা ইখানো বেশি আছে। হয়তো খুব সুন্দর সুন্দর গরু, মানে নাক মুখ আক্কর সবটা সমান, বুঝছইন নি, সব গুল, খুব সুন্দর সুন্দর গরু। কুরবানি আপনারা দেওয়ার লাগিয়া এগুলা গরু ঠিক আছে, পারফেক্ট গরু। ভাই, ভালা লাগের নি? ভালা লাগলে কউক্কা, ওই দেউক্কা, উসলাইল গরু অকল, ইতা বিশাল, বুঝছইন নি? বিশাল ভাই, বিশাল দেখতা পাররা আপনারা। লাল গরু, বিশেষ করি বাদামি কালার মিক্স আছে, কালায়, সাদায়, লালে, সব জাত কালার মিক্স আছে। ভাই অকল আপনারা লগে থাকউক্কা। খালি ভাইয়াইন্তে কমেন্ট কররা, আমরার বইনাইন্তে মনে কেউ দেখরা না, আমরার গুছা উছা না কিতা, বুঝরাম না। গুছা করলে আমরারে একটা কমেন্ট করিয়া কউক্কা যে আমি দেখরাম রে বা ভাই, আমরা খুশি অইমু, বুঝছইন নি? ওই দেখউক্কা, আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা, আমরার ভাইয়াইন ঠিক আছইন, আলহামদুলিল্লাহ। সব মায়ার ভাইয়াইন ঠিক আছইন, কমেন্ট করি অনেক ভাইয়াইন্তে আমরার লগে আছইন। সম্মানিত ভাই ও বইন অকল, আপনারা দেখতা পাররা ট্রাক টার্মিনালর যে বর্তমান বাজার। ও ভাই, ইটার দাম কত? কোনটা ভাই 2 লাখ? হ্যাঁ, দুইটা 2 লাখ। সম্মানিত প্রিয় ভিউয়ার্স, ও দেউক্কা দুইটা গরু 2 লাখ টেকা দাম চাইরা, ইতা আরো কমে পাইবা, আর অনেক ভালা লাগবো। আমরার অনেক ভাইয়াইন্তে কইরা, ওই ভাই ভালা লাগের, ধন্যবাদ ভাইরে। মেহেদি হাসান জয় ভাই, আমরার খুব মায়ার একজন মানুষ, মেহেদি হাসান জয় ভাইয়ে দেখরা সরাসরি লাইভ। ভাই, ইনশাআল্লাহ, আল্লায় বাঁচাইয়া রাখলে ভাই, ইনশাআল্লাহ আগামী দিন ইনশাআল্লাহ চেষ্টা করমু ভাই গোলাপগঞ্জর এমসি একাডেমির বাজার ভাই, ইনশাআল্লাহ দেখছইন আপনারা, আর ইনশাআল্লাহ আরো দেখবা। ওকে ভাই, জি ইনশাআল্লাহ ভাই। দেখরা আপনারা, আব্দুল হামিদ, আর তো আব্দুল হামিদ ভাইয়ে দেখরা, ভাইয়ে সম্ভবত রাখালগঞ্জ বাজার থাকি দেখরা, দক্ষিণ সুরমার। ধন্যবাদ ভাই, ভাই সম্ভবত বাইরে থাকইন। দেখতা পাররা ইকানো প্রচুর পরিমাণে ক্রেতা বিক্রেতা অকলর অভাব নাই। ওই দেউক্কা আমরা চাচারে আর পাইছি। ও চাচা, কিতা বড় হেরান লাগে বা? চাচার গরু কই বা, দেখাও রে বা। দেখি বক, আমরারও চাচারে গরু দেখি। ও চাচা, অনো যাও রে বা, কান্দা কানো যাও। গরুর দাম টাম কিলা কিতা? ইতা তো পানির দরে বেচিয়ার বা চাচা। ওই, ওই তো একদম পানির দরে বেচিয়ার। ইবার কারে হস্তা খানি খাইতা। যে? ইতার দাম একবারে সস্তা বাবা, হুকনির দরে 85,000 টেকা। 85,000 টেকা। জি অয়। হুকনির দরে নি চাচা? হুকনির দরে। হুকনির দরে 85,000। জি অয়। আচ্ছা, আচ্ছা, চাচা। ও চাচা, আর আপনার ইটা বেচিলা রে বা, ইগুর নাম কিতা? ইগু? ইগুর নাম কিতা? ইগুর নাম গাঁওবুড়া রে বাবা। গাঁওবুড়া? জি অয়। ওই দেউক্কা সম্মানিত ভাই ও বইন অকল, গাঁওবুড়া আমরার চাচায় দেখাইরা। জি অয়। ওই দেউক্কা আমরার ও মায়ার চাচা। চাচার চেহারা মুবারক দেখিলে কাই চাচারে বড় হেরান হেরান লাগে। চাচা খুব বেশি ক্লান্ত। ওই ক্লান্ত, ওই দুদিনর মাঝে ঘুম নিদ্রা নাই। ঘুম নিদ্রা নাই নি চাচা? না বা। পানি উনি হইছে নি ও চাচা? আচ্ছা, অখন যাও, কাস্টমার। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। আমরা আরো সুন্দর সুন্দর গরু অকল দেখাইমু ইনশাআল্লাহ। ভাই অকল লগে থাকউক্কা। আর অনেক ভাই অকল আছইন, আলহামদুলিল্লাহ। আমরার আগামী কালকে পবিত্র ঈদুল আজহা উদযাপন করবা আমরার বাংলাদেশর যে সকল ভাই বইনাইন বিশ্বর বিভিন্ন প্রান্তে বিভিন্ন দেশো অবস্থান কররা, আগামী কালকে আপনারা ঈদুল আজহা উদযাপন করবা ভাই অকল, আপনারার লাগি দোয়া রইল। আর আজকে আপনারা জানইন পবিত্র হজ চলের, আলহামদুলিল্লাহ। দোয়া করবা আমি গুনাহগাররে আল্লায় যাতে কবুল করইন, হজো যাইতাম পারি ইনশাআল্লাহ, আপনারা সবর দোয়া ভালোবাসায়। আমার তো আল্লায় তৌফিক দিছইন না, ইনশাআল্লাহ তৌফিক দিতা, দোয়া করবা সব ভাইয়াইন্তে যাতে আমি আল্লাহর ঘর খান্তা মরণর আগে একবার তা ইয়ে করতাম পারি। আল্লাহ, ইয়া আল্লাহ, বড় উসলাইল গরু অকল রে ভাই, আখতা কুন গরু মারি দিব কুনবায় গুতা ভাই, বুঝছইন? ব্রেক ফেল করিয়া কুনবায় যাইব, বুঝছইন? দেখউক্কা আপনারা, লগে থাকউক্কা ভাই ও বইন অকল, আপনারার ভালা লাগে নি জানাইবা আপনারা আমরারে। অনেক সুন্দর একটা হাট বাজার, মানে খুব বেশি ইকানো ফেক টেকর কুনু লাইন নাই, ফেক বলতে বুঝইন তো, কাদামাটির কুনু লাইন নাই। কিতা অইছে ভাইসাব? গরু ছাড়েন না বলতে? কিতা কউক্কা চাইন? গরু ছাড়েন না বলতে ভাই, বুঝছি না আমরা। ভাই, ঘটনা অইলো গরুর দাম বেশি, কাস্টমার কম, কাস্টমার কম আপনার, আর কিতা নয়, গরু বেশি। ইকানো তো হাজির বাজার থাকি ইকানো আটটা উঠতা তো ফাড়া। আটটা উঠতা ফাড়া, নিজে ফাক্কা, খুব সুন্দর জাগা, আমার খুব ভালা লাগের। আচ্ছা, আচ্ছা। আর thank you তারারে, যারা আয়োজন করছইন তারারে thank you. এখানে শুনছি আমরা যে সিটি কর্পোরেশনের আওতাধীন দেওয়া হইছে। আপনারা কিলা লাগের? খুব ভালা লাগছে, খুব ভালা লাগছে। দাম বেশি, ভালা লাগছে। আর চলাফেরার লাগি খুব ভালা। আলহামদুলিল্লাহ, খুব ভালা। ওকে, thank you. একটু আগে দুইটা মোটরসাইকেল ধাক্কা মারি ভাঙিলাইছে সামন। দুইটা গরুয়ে, বিশাল গরুয়ে ভাঙ্গিলিছে মোটরসাইকেল। আমরার ভাইয়ে বারবার কইরা মাইকো। বুঝছইন? জি, লাইভো ভাই, লাইভো দেখতা পাররা আপনারা। এই মুহূর্তে আপনারা দেখরা সব ভাইয়াইন্তে। সম্মানী ভাই ও বইন অকল, আলহামদুলিল্লাহ, ঈদ মুবারক আবারও সব ভাইয়াইন্তরে। আর খুব বেশি মিস করমু রে ভাই আপনারা সব ভাইয়াইন্তরে, বইনাইন্তরে, যারা হয়তো আপনারা অনেকে আশা করছিলা রে ভাই অকল দেশো আইতা, বুঝছইন নি? দেশো আইয়া ঈদ করতা, এই করোনা ভাইরাসর লাগি পাররা না। আর অনেক ভাইয়াইন্তে কমেন্ট কররা, ভাই, ইটা কুন বাজার? ইটা অইলো গি ভাইরে কই, ইটা সিটি কর্পোরেশনের তত্ত্বাবধানে চলের সিলেট ট্রাক টার্মিনাল। জি, ও ভাই, একটু আগে আমরার একজন ভাইয়ে কইলা গিরাব ভাই, আপনে কইন হস্তা ভাই, বুঝলেন? ভাই, একটু তো মাতউক্কা চাইন। একটু আগে আমরার একজন ভাইয়ে কইলা, ভাই, গরুর দাম বেশি। আপনার কাছে কিলা লাগে? আমার কাছে লাগে গরু খুব সস্তা ভাই। আমার 60টা গরুর মাঝে আমি একটা গরু বেচছি না। 60টা গরুর মাঝে 2 দিনের মাঝে একটা গরু বেচছি না। বেচছি না, একটা বেচছি না। গরু খুব সস্তা। দেখইন না কত সুন্দর সুন্দর গরু। ধন্যবাদ ভাইরে। সম্মানী ভাই বইন অকল, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। ওই দেখউক্কা খুব সুন্দর আর একটা বড় গরু। আমরা আর একটু ভিতরে যাইরাম, আসলে প্রচুর বড় আর কি, প্রচুর বড় বাজারটা। আর সব ভাইয়াইন্তরে আবারও প্রবাসী ভাই বইন, আমরার যারা মায়ার ভাই বইন অকল আছইন, আমরার অনেক আত্মীয় স্বজন দেশর বাইরে আছইন, সবরে আসলে ঈদর অগ্রিম শুভেচ্ছা। ত্যাগর মহিমায় আল্লাহর সন্তুষ্টি অর্জনর লাগি যারা কুরবানি দেওয়ার লাগি আপনারা নিয়ত করছইন, ইতিমধ্যে আপনারা আল্লায় এই নিয়তরে কবুল করউক্কা। যারা বিদেশর মাটিত আছইন, হয়তো দেশো আওয়ার লাগি চেষ্টা করছিলা যে হয়তো লকডাউন থাকতো না, দেশর সার্বিক পরিস্থিতি বালা থাকতো, তে দেশো আইলা অনে ভাই অকল। হয়তো আমরা অনেকর মন খারাপ যে আসলে এই বছর ঈদটা করতাম পারলাম না। আর ঈদরে কেন্দ্র করি আমরার প্রবাসী যারা ভাই বইন অকল আছইন, অনেকে কিন্তু দেশো আইন, বিশেষ করি কুরবানির সময় অনেক দেশো আইন, দেশো আইয়া ঈদ করার চেষ্টা করইন, কিন্তু হয়তো দুঃখর বিষয়, আপনারা হয়তো ঈদ করতা পাররা না বা বিভিন্ন সমস্যা বা লকডাউনর কারণে। আপনারারে একটু সামনে যাইরাম, সামনে গিয়া আপনারারে আরো কিছু বাজার দেখাইরাম। আসলে প্রচুর বড় একটা বাজার, যে বাজারর এখন পর্যন্ত আমি একটা কান্দাত বা সীমানাত যাইতাম পারছি না। ভাই, কিতা অবস্থা? ভাই, অবস্থা খুব একটা ভালো না ভাই। কেনে ভাই, বালা না কেনে? ওই দেশ থাকি যা কিনি লিয়েছি, তাও দাম কয় না। আচ্ছা, আচ্ছা, ইটা কই থাকি লই আইছো আপনে? নাটোর থাকি লই আইছি। নাটোর থাকি সিলেট লই আইছইন নি? হ্যাঁ। আমরারও একজন ভাইয়ে কইরা নাটোর থাকি সিলেট লই আইছইন, যে কেউ দাম উম কয় না নি ভাই? দাম কয় ভাই, কিনা দামের চেয়ে 10,000 টাকা কম কয়। মানে কিনা দাম থাকি 10,000 টাকা কম। কত দামর ভাই ইটা গরু? এই কিনি লিয়ে আইছি 1,30,000 টাকা। 1,30,000 টাকা দিয়া গরু কিনিয়া লই আইছইন নাটোর থাকিয়া? নাটোর থাকি। এখন কত দাম, এত কত দামর ভাই? 1,20,000 কয়। 1,20,000 টাকা দামর। 20 কয়, 10 কয়, এরকম দাম। আচ্ছা, আচ্ছা। তো আপনারা মন খারাপ মনে হয় ভাই, দাম ধরইন না। মন তো খারাপ স্বাভাবিক হওয়ার কথাই। আচ্ছা, আচ্ছা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা যদি, বিশেষ করি যারা কুরবানি দাতা, আপনারা অনেকে গরু কিনছইন না, যারা গরু কিনার লাগি অধীর আগ্রহে হয়তো অনেকে আমরার, বিশেষ করি আমরার সিলেটর যারা ভাই বইন অকল আছইন, অনেকে কিন্তু বিশেষ করি ঈদর আগর দিন, মানে আরফার রাইত আমরা যারা ঈদর আগর দিন রাইত কিন্তু গরু কিনার লাগি বারইন এবং রাত্রে আমরা যতখান জানি আর কি অতীতর ন্যায় যে প্রায় ফজর পর্যন্ত গরুর বাজারো আইয়া, হাজির বাজার বা বিভিন্ন বাজারো আইয়া গরু জিও করইন। তো আপনারা যারা ঈদর আগর দিন গরু কিনতা চাইরা বা অলা নিয়ত করছইন বা গরু যারা কিনছইন না এখন পর্যন্ত, আপনারা গরু আইয়া কিনউক্কা ইনশাআল্লাহ। ইখানো প্রচুর বড় বাজার, ইখানো খোলামেলা পরিবেশ আছে, ইখানো দাম দর করিয়া বিভিন্ন সাইজর গরু আপনারা নিতা পারবা এবং প্রচুর পরিমাণে ইখানো ছোট বড় বিভিন্ন সাইজর গরু আছে। ইখানো হাজির বাজার থাকি, হাজির বাজার হয়তো ঐতিহ্যবাহী একটা বাজার, পুরাতন একটা বাজার, কিন্তু হাজির বাজার থাকি সাইড ডাবল ই বাজারটা বড়, বুঝছইন? কারণ ট্রাক টার্মিনাল, ইখানো কুনু কাদা মাটি বা ফেক টেক কিচ্ছু নাই, আপনারা নিশ্চিন্তা মনে আটিয়া লইয়া যাইতা পারবা, অসুবিধা নাই। ওই তো আরো একটা গরু আমরা দেখতাম পারাম, খুব সুন্দর একটা গরু, খুব সুন্দর একটা গরু দেখতাম। ভাই, এই গরুটার নাম কিতা? টাইগার। ওই তো একটা গরু, টাইগার নাম, বাদামি কালারর গরু, টাইগার নাম। ভাই, এগুর দাম কত চলের ভাই? মানে 2,40,000 দামর, 2,40,000 দামর নি? আপনারা কত বেচতা চাইরা? কত বেচতা চাইরা এমনিতে? 2 লাখ হলে বেচবো, তো আমরা খুব বিপদে পড়ছি। কইন 2,40,000 টেকা ভাই কইরা দাম অইছে। জি। আচ্ছা, কত বেচিলিবা আপনারা? ওই 1,80,000 টাকা এরকম হলে বেচবো। আপনে কইরা ভাইয়ে 2,40,000 টেকা দাম অইছে, আপনে কইরা 1,80,000 টেকা বেচিলতা নি? না, দাম চাইছে। হ্যাঁ? ও, দাম, সরি, দাম চাইছইন 2,40,000 টেকা, 1,80,000 অইলে বেচিলিবা। ওই তো এই গরুটার নাম অইলো কি টাইগার। খুব সুন্দর একটা গরু। নাটোরের টাইগার, যে নাটোর টাইগার, অন্তাই লই আইছইন মনে হয় ভাই গরু। জি, জি। আচ্ছা, আচ্ছা, ঠিক আছে। বাজার কম, আমরা বেচতে, আমরা খুব বিপদে পড়ে গেছি, বুঝছেন? আচ্ছা, আচ্ছা, বাজার কম, সিলেট বাজার নাই নি ভাই? কিতা বুঝইন, গরুর বাজার অবস্থা কিতা সিলেট? গরুর অবস্থা ভালো না। ভালো না? অবস্থা খারাপ। খারাপ। সব, আমরা সব এভাবে একটা গরু বিক্রয় করতে পারি, সব এভাবেই আছে গরু আমাদের। ব্যাপারীদের লস। তিন গাড়ি মাত্র একটা গরু বিক্রয় করেছি। তিন গাড়ি একমাত্র একটা গাড়ি, একটা গরু মাত্র। একটা গরু বেচছে। ও, আচ্ছা, কাস্টমার। 700 টাকার মতো। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরার নাটোর থাকিয়া, আমরার বাংলাদেশর নাটোর অইলো গিয়া একটা জেলা, তো নাটোর থাকিয়া আমরার এই ভাইয়াইন্তে কষ্ট করি গরু লইয়া আইছইন সিলেট। সিলেটর বিশেষ করি কাজির বাজার সহ বিভিন্ন বাজারাইন্তো গরু লইয়া আইছইন, কালা একটা গরু। তো তারা আসলে দুঃখ প্রকাশ কররা যে গরুর ইলা সচরাচর দামও নাই বা গরুর বাজারর অবস্থা একটু ডাউন বা কুনু দাম দর চলের না বা কুনু কাস্টমার নাই, অনেকে কইরা। ই বাজারর সামনে প্রচুর পরিমাণে গরু আছে, কিন্তু কাস্টমারর সংখ্যা খুবই কম। হয়তো আগামীকালকে হয়তো, যেহেতু আখেরি বাজার, আর যেহেতু কুরবানির ঈদ শেষ বাজার, হয়তো আশা করা যায় যে আগামীকালকে হয়তো কিছু গরু বিকতো পারে। অনেকে আশা করি লইয়া আইছইন, আল্লাহ তারার আশারে পুরা করউক। যে সুন্দর সুন্দর সাইজর গরু অকল দেখরানি, খুব সুন্দর সুন্দর গরু। এই মামা, ইটা কই থাকি লইয়া আইছইন আপনে গরু? নাটোর থাকি লইয়া আইছইন নি? আচ্ছা, আচ্ছা, ই গরুর কত দামর? দাম কত চলের? সিলেটি ভাষা বুঝইন নি? আচ্ছা, ইটার দাম কত চলের? 3 লাখ। 3 লাখ টেকা আপনারা দাম চাইতেছেন 3 লাখ? 3.5 লাখ চাচ্ছি। আর 3 লাখ অইলে বেচিলিবা? জি। আচ্ছা, ইটা ওজন কতখান? ওজন অয় 12 মন। 12 মন ওজন অইবো? জি। আর ই গরুটার ওজন কতখান অইবো? কোনটা? ইটার? এটারও 12 মন ওজন হবে। 12 মন ওজন। জি। আপনারা 3 লাখ অইলে বেচিলিবা? কয়টা গরু লইয়া আইছইন সিলেট? ছয়টা। ছয়টা লইয়া আইছইন? জি। কিতা বুঝইন, কাস্টমারর দাম দর চলের নি? দাম দর তো চলছেই। আচ্ছা, আচ্ছা। আপনারা মানে ইলা সঠিক দামে দরে পড়ের না, ইলা বেচরা না? জি। আচ্ছা, ঠিক আছে, ধন্যবাদ আপনারে। সম্মানিত প্রিয় ভিউয়ার্স, আসলে মেজরিটি যারা ব্যবসা, বিশেষ করি বাইরা যারা ব্যবসায়ী যারা আইছইন, তারা বেশিরভাগও কিন্তু অকটাউ জানাইরা যে নাটোর থাকি আইছইন বা বিশেষ করি বিভিন্ন বাইরা ডিস্ট্রিক্টর বিভিন্ন জাগা থাকি কিন্তু গরু লইয়া আইছইন এবং গরু লইয়া সঠিক দাম কিন্তু পাইরা না বা অউ ধরনর একটা ইয়ে কইরা যে দাম দর ঠিক মতো অর না বা বাজারর অবস্থা একটু খারাপ, তারার ইটা প্রতিক্রিয়া জানাইরা। তো আমরা আরো কিছু গরু আপনারারে দেখাইরাম, অউ সাইড থাকি যাইরাম। আসলে আপনারা জানইন যে কাজির বাজার থাকিয়া ই বাজারটা একটু বড়, হয়তো কাজির বাজার একটা ঐতিহ্যবাহী বাজার, এর লাগিয়া হয়তো ই বাজারর নামডাক বেশি, কিন্তু ই বাজারটা অস্থায়ীভাবে বইছে, এর লাগি ই বাজারটার নামডাক কম। কিন্তু ই বাজারর মাঝে প্রচুর পরিমাণে সিটি কর্পোরেশনর তত্ত্বাবধানে ই বাজারটা প্রচুর পরিমাণে ইয়ে অইছে। সম্মানিত ভাই বইন অকল, আসলে আমরা আর একটু সামনে যাইমু ইনশাল্লাহ, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাল্লাহ আপনারারে আমরা সামনে দেখাইমু ইনশাল্লাহ। আমরার যে বাজারর মহলদার আছইন, ইনশাল্লাহ তানর গেছ থাকি আমরা জানমু যে বাজারর সার্বিক পরিস্থিতি কিতা এবং কি পরিমাণে গরু এই পর্যন্ত বিকছে বা পরিস্থিতি কি পরিমাণে। দেখতা পাররা খুব সুন্দর সুন্দর গরু, প্রচুর পরিমাণে গরু আছে। আমি আপনারে 2 ঘন্টা আটিয়াও ইতা গরু দেখানি শেষ করতাম পারতাম না। আমি একটা সাইডে আইছি, আরো প্রচুর বড় জাগা ইখান। দেখতা পাররা আপনারা সুন্দর সুন্দর গরু বিভিন্ন সাইজর, দেখতা পাররা আমরার দেশি প্রজাতির অনেক গরুগুলা। সম্মানিত প্রিয় ভিউয়ার্স অকল, আপনারা যারা এই মুহূর্তে আমরারে দেখরা, বিশেষ করি সিলেট টু লন্ডনর লাইভ সরাসরি আপনারা দেখতা পাররা, আপনারা আমরারে একটুতা কমেন্ট করি জানাউক্কা চাইন, আপনারার ভালা লাগের নি, আপনারার কিলা লাগের। আর যেহেতু সন্ধ্যা অই যার, আর আমরা একটু সামনে যাইমু, কিলা লাগের আপনারা আমরারে কমেন্ট করি জানাউক্কা, না আমার মাত হুনা যার না বা হুনতা পাররা নি, আপনারা একটুতা আমারে জানাইবা। ওই দেখউক্কা খুব সুন্দর সুন্দর গরু, খুব সুন্দর সুন্দর গরু দেখতা পাররা, প্রচুর পরিমাণে। ওই দেখউক্কা একবারে প্রচুর জাগা আছে ইখানো, প্রচুর পরিমাণে ইখানো গরু আছে, দেখতা পাররা আপনারা খুব সুন্দর সুন্দর গরু অকল। তা বাংলাদেশর বিভিন্ন জেলা থাকি গরুগুলা আইছে, বিশেষ করিয়া বাংলাদেশর বিভিন্ন জেলা থাকি গরুগুলা আইছে। অস্থায়ীভাবে ইখানো হাট বাজার চলের, যেহেতু কুরবানি ঈদরে সামনে রাখিয়া। সার্বিক পরিস্থিতি আমরা আর একটু দেখানির চেষ্টা করমু। যে বেশিরভাগউ আমরা যতটুকু বুঝতাম পারলাম বাজার মনিটরিং করিয়া যে সামনের দিক দিয়া কাস্টমারর সংখ্যাটা কম, কিন্তু ক্রেতা অকলর বা যারা গরু কিনাত আইরা তারার সংখ্যাটা একটু কম। এবং ইখানো প্রচুর পরিমাণে গরু আছে, কুনু গরুর বিভিন্ন সাইজর, বিভিন্ন বড় ছোট লাগাইয়া সব জাত গরু কিন্তু ইখানো আছে, হয়তো কাস্টমার ইখানো নাই। ভাই, একটু মাতাইমু, আপনে গরু কিনতা নি ভাই? জি। হ্যাঁ, ভাই, কিতা অবস্থা ভাই? গরুর বাজারর অবস্থা কিতা আপনার গেছে কিলা লাগে? গরুর বাজার তো একবারে নামাইল। নামাইল নি ভাই? জি অয়। আচ্ছা, আচ্ছা। গরু বেশি, ক্রেতা কম, বিক্রেতা বেশি। মানে বিক্রেতা বেশি আর ক্রেতা কম, ওটা না? জি, জি। আচ্ছা, আচ্ছা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা, একজন ভাইয়ে জানাইলা যে এখানো ক্রেতা অকল কম আর বিক্রেতা বেশি। আপনারা আমরার লগে থাকউক্কা। আপনারা যেহেতু সন্ধ্যা অই গেছে, আর একটু আমরা সামনে যাইরাম। আর আপনারার ভালা লাগে নি, আমরারে একটু জানাইবা ভাই অকলে। আমরা একটু সামনে যাইরাম, যেহেতু একটু বিঘ্ন ঘটের, এখানো বুঝতা পারা আপনারা বাজার তো একটু উঁচা নিচা জাগা আছে, এর লাগি হয়তো আপনারারে সব সময় মনিটরিং করিয়া ইয়ে করতাম পারাম না। কিলা লাগের? আমরারে কমেন্ট করিয়া জানাইতা পারইন ভাই অকলে, কিলা লাগের। আর আপনারার ভালা লাগে নি, ভালা লাগলে আর একটু সময় দেখাইতাম ভাই অকল, নাইলে আমরা যাইতাম গিয়া লাইভ শেষ করিয়া। দেখউক্কা আপনারা কিলা লাগের। দেখাইছি ভাই। লগে থাকউক্কা ভাই অকল, বিভিন্ন সাইজর গরু আছে, প্রচুর সুন্দর সুন্দর গরু অকল আমরা দেখতাম পারাম এই মুহূর্তে আমরার সামনে। আমি আবারও কইরাম, এটা অইলো গিয়া আপনার সিলেট দক্ষিণ সুরমা উপজেলার ফারাইরচক যে জাগা, বিশেষ করি ফারাইরচক ট্রাক টার্মিনাল যেটারে কয়, ট্রাক টার্মিনাল, নতুন যে ট্রাক টার্মিনাল অইছে এবং ইখানো মাঝে গড়িয়া উঠছে অস্থায়ীভাবে কুরবানির পশুর হাট বা কুরবানির গরু ছাগলর বাজার, বুঝছইন নি? ও বাজারে কিন্তু ইখানো স্থায়ীভাবে কুনু কিচ্ছু নাই, মানে ট্রাক টার্মিনাল তো ট্রাক থাকে সব সময়। ইখানো সিটি কর্পোরেশনর উদ্যোগে যেহেতু আমরার সিলেট অনেক ধরনর যানজট অই যায়, আর কাজির বাজার তুলনামূলক একটু ছোটো কাজির বাজার। ই বাজার থাকিয়া বা এই যে পরিমাণে গরু উঠছে, ই পরিমাণে গরু কাজির বাজার জাগা অইতো নায়, রাস্তা উস্তা ব্লক অই যিবো, যার কারণে হয়তো আমরার যে সিলেট সিটি কর্পোরেশনর মেয়র মহোদয় বা সিলেট সিটি কর্পোরেশনর যারা দায়িত্বে আছইন, তারা কিন্তু চিন্তা করছইন যে ইখানো বাইরে একটা জিনিস যে করলে অবশ্যই সুন্দর অইবো, এবং ইখানো ট্রাক টার্মিনালর যারা দায়িত্বে আছইন, তারাও কিন্তু চেষ্টা কররা যে সুন্দর সুন্দর এই জিনিসটা ইয়ে করার লাগি। আমরা একটু, ভাই, আমরা একটু তোমার সেক্রেটারি ভাই শুনে নাও। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে দেখানির চেষ্টা কররাম। আর ইখানোর যারা, জি লালসান দেখাইমু ভাই আবার, আপনারা লগে থাকউক্কা, লালসানরে দেখাইরাম আবার। আমি আপনারারে দেখাইরাম, আপনারা লগে থাকউক্কা সব, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। আর ট্রাক টার্মিনালর বর্তমান পরিস্থিতি। সেক্রেটারি ভাই তো, বাজার কমিটির সেক্রেটারি, মহলদার সেক্রেটারি তো ভাই। একটু তো আমরার লগে থাকউক্কা, আমরা সার্বিক পরিস্থিতি, বিশেষ করি এই যে ট্রাক টার্মিনাল যে অস্থায়ীভাবে বাজার গড়িয়া উঠছে, ইখানোর যে দায়িত্বে সেক্রেটারি ভাই, যে ইখানো বাজার সমিতির যে সেক্রেটারি ভাই আছইন, তান গেছ থাকি আমরা সর্বশেষ পরিস্থিতি একটু জানার চেষ্টা করমু। কারণ দেখরা আপনারা প্রচুর পরিমাণে, বিশেষ করি অনেক ভাই অকলর সমাগম দেখতাম পাররাম। প্রচুর পরিমাণে আমরার ইখানো দেখতা পাররা। খুব সুন্দর একটা আজকের দিনর ওয়েদারটাও খুব সুন্দর করছে এবং খুব ভালা অইছে। একটু তা দেখতা পাররা আপনারা, আমরার লগে থাকউক্কা। বাইরে একটু তা, বাইরে আমরা একটু তা মাতাইলিমু। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারা দেখতা পাররা যে সিলেট সিটি কর্পোরেশনর তত্ত্বাবধানে যে ট্রাক টার্মিনাল, ফারাইরচক যে ট্রাক টার্মিনাল অইছে এবং এই ট্রাক টার্মিনালর মাঝে যারা অক্লান্ত পরিশ্রম করিয়া আপনারা যারা সিলেটবাসী যারা আছইন, তারার লাগিয়া সুন্দর একটা ফেসিলিটেবল বা একটা সুন্দর একটা চতুর সাইডে আপনারা দেখছইন, সুন্দর একটা জাগার ব্যবস্থা করছইন যাতে টাউনো কুনু যানজট না অয়। তো আমরা এই মুহূর্তে আমরার এই বাজার, বিশেষ করি এই মহলদার যে কমিটি আছে, কমিটির সেক্রেটারি ভাইর লগে একটু মাতার চেষ্টা করমু। ভাই, আপনারার বর্তমান পরিস্থিতি কিলা? আমরা তো যতটুকু ঘুরিয়া দেখলাম প্রচুর পরিমাণে যে আছইন, আপনারার সার্বিক পরিস্থিতি আমরারে একটু জানাউক্কা। ধন্যবাদ, প্রিয় সিলেট to London channel. আসলে আমরা, আপনারা জানেন, এই গত বছরও আমরা এই ট্রাক টার্মিনালটা, আপনারা লাইভ দিছেন, ট্রাক টার্মিনালটা আমরা অস্থায়ী পশু হাট হিসাবে জানাইছিলাম। আমরা এই ট্রাক টার্মিনালটা আমরা আসলে টুলা দেওয়ার ইজারা বছরে 30শে জুন 2022 সাল পর্যন্ত। আচ্ছা, ঠিক আছে, এখন আপনার এই প্যান্ডেমিক টাইমে আমরা সিলেট সিটি কর্পোরেশন মাননীয় মেয়র আরিফুল হক চৌধুরী সাহেব এই ট্রাক টার্মিনাল সামাজিক দূরত্ব মেনে যেভাবে স্বাস্থ্যবিধি মেনে কিভাবে এখানে যে একটু বড় পরিসর আছে, বিশাল টার্মিনাল এটা, তাই এখানে যেহেতু সামাজিক দূরত্ব মেনে এখানে একটু সুবিধা হবে, তাই ওটা অস্থায়ী পশু হাট দিচ্ছেন। আপনারা দেখছেন প্রচুর গরু আমাদের সমাগম হয়েছে। এবং কি এখানে প্রায় এখনও আমাদের 3 থেকে 4 হাজার গরু আছে। আপনারা লাইভ দিচ্ছেন, দেখছেন তো। আর আজকে প্রচুর আমাদের বিক্রি হচ্ছে গরুগুলা সিলেট। আর এখানে সবচেয়ে বড় সুবিধা যে এখানে লোকাল গরুগুলা, সিলেট দক্ষিণ সুরমা উপজেলার এই যে জালালপুর বা বিভিন্ন এলাকার গরুগুলা এখানে লোকাল। আপনারা দেখছেন এই সামনের সারি, পিছনের দিকে বিশাল মাঠের পিছন দিকে থাকি সামনের সারি কমপ্লিট গরুগুলা লোকাল গরু আমাদের। তাই এখানে এই লোকাল গরুগুলা বা এখানে বড় গরু, সব ধরনের গরুগুলা এখানে আছে। তাই আজকে সকাল থেকে আমাদের প্রচুর বিক্রি হচ্ছে। তাই আপনারা, আমি অনুরোধ করব সমগ্র সিলেটবাসীকে, বিশেষ করে আমার সিলেট সিটি কর্পোরেশনের জনগণ যারা আছেন, তারা আসেন। তারা তো একদিন আগে অনেকে কুরবানির গরু ক্রয় করেন, তাই আসেন, আসে একবার দেখে যান। এখানে এই করোনাকালীন সময়ে আপনি সামাজিক দূরত্ব মেনে মোটামুটি ক্রয় বিক্রয় করতে পারবেন। আসেন, আমাদের ইজারা কমিটির পক্ষ থেকে আমি সমগ্র সিলেটবাসীকে নিমন্ত্রণ দিচ্ছি যেন এখানে আসিয়া আপনার পছন্দ মতো কুরবানির গরু বা ছাগল ক্রয় করতে পারবেন। আচ্ছা, আরেকটা জিনিস আপনারে জানতাম চাইরাম যে এই বাজারটা কত সময় পর্যন্ত চলবো? এই বাজারটা নন স্টপ মনে করেন, আমরা তো 4 দিন সিলেট সিটি কর্পোরেশন অনুমতি পেয়েছি, আমরা ঈদের দিন সকাল জমাতের আগ পর্যন্ত চলবে। জমাতের আগ পর্যন্ত? জমাতের আগ পর্যন্ত। এবং এখন থেকে 24 আওয়ার, এখন থেকে আমাদের আর তো বন্ধ নাই, আমাদের হাসিল চলবে এবং সব আমাদের গত বছরের মতন 24। ঈদের পরের দিন যারা কুরবানি দিতা বা এই ধরনের? ঈদের পরের দিন যদি আমাদের এখানে যদি গরু থাকে, অবশ্যই পাবেন, আর গরু না থাকলে তো আর। আচ্ছা, সার্বিক নিরাপত্তা আপনারা কিভাবে এখানে নিরাপত্তা? দেখেন, আমাদের সার্বিক নিরাপত্তাটা আমাদের প্রশাসন থাকি এসএমপির মাননীয় কমিশনার সাহেব আমাদের সাথে আমরা যোগাযোগ করেছি, তো উনি আমাদের সার্বিক নিরাপত্তা দিচ্ছেন। পুলিশ লাইন থেকে পুলিশে, এই দেখেন আপনার সার্বিক DB, NSI, DGFI সব আমাদেরকে যোগাযোগ, সবাই নিরাপত্তা দিচ্ছেন। কোনো সমস্যা নাই, যারা টাকা পয়সা লইয়া না, গত বছরের মতো, গত বছরের মতো, গত বছর যেরকম আমাদের কোনো কমপ্লেন হয় নাই, আপনারা দেখছেন কোনো কমপ্লেন নাই। এই বছর এখন পর্যন্ত আমাদের কোনো ব্যাপারীর কোনো টাকা পয়সা নিয়া কোনো বা এমনি কোনো কাস্টমারেরও কোনো প্রবলেম হয় নাই। যেহেতু এখানে সবচেয়ে বড় যে সুবিধাটা, এই কেন্দ্রীয় ট্রাক টার্মিনালটা বিশাল রাস্তাটা, চতুর্দিকে পানি, চতুর্দিকে পানি, সুতরাং কোনো প্রতারক এসেও এখানে যেন বের হয়ে যাবে বা কোনো কিছু করতে পারে, বা ওর বের হওয়ার সুযোগ নাই। আর প্রশাসনের মেইন রাস্তার মধ্যে প্রশাসনের লোকজন বসা আছে, আমাদের স্বেচ্ছাসেবী আছে, আমাদের ভলান্টিয়াররা আছে, তারা সার্বিক। আর সবচেয়ে যে বড় ব্যাপারটা, আমরা এখানে তিনটা সংগঠন জড়িত, সিলেট জেলা ট্রান্সপোর্ট মালিক গ্রুপ, সিলেট জেলা ট্রাক মালিক সমিতি, সিলেট জেলা ট্রাক গার্মেন্ট শ্রমিক ইউনিয়ন, তিনটা সংগঠন। সেই তিনটা সংগঠন সবাই তো এখানে আছি আমরা। এই দেখেন, আমরা সংগঠনের সবাই নেতাকর্মী সবসময় আমরা চতুর্দিকে পাবেন। সুতরাং এখানে সমস্যা হওয়ার, এখানে সমস্যা হলে তো আমরা সবাই আছি। আসলে আমরা সবাই মিলমিশ, আমরা তিনটা সংগঠন মিলমিশ সমবায় সংগঠন। সুতরাং আশা করি এখানে কিছু হবে না, আমরা সুন্দর মতো আমরা বাজারটা পরিচালনা করতে পারতেছি। ধন্যবাদ, ধন্যবাদ ভাইরে। ভাই, আর একটা ভাই, ট্রাক সমিতির সিনিয়র সহসভাপতি, আমরার ভাইর থেকে একটু জানতাম চাইমু যে একটু তো আমরার এই বাজারর সার্বিক পরিস্থিতি আমরা একটু জানাই। আমরার বাজারের পরিস্থিতি খুবই ভালা, অত্যন্ত নিরাপত্তা বেষ্টনী এবং আমাদের বাজারে প্রচুর গরু উঠছে এবং লোকাল গরু আছে, আশপাশ গাড়ি বাজারের লোকাল গরু আছে এবং এর নিয়মটা অত্যন্ত সুন্দর, কোনো বিশৃঙ্খল অইবার কোনো পথ নাই, যে কোনো ব্যাপারী তার নিরাপত্তা পাক এবং ক্রেতারাও নিরাপত্তা পাক। এই হিসাবে আমাদের দিকে আমরা গত বছরও করছি সুন্দরভাবে, এই বছরে ইনশাল্লাহ আমরা একটা সুন্দরই চলবো। ধন্যবাদ, ধন্যবাদ আপনারে। আপনার একটু পরিচয় আপনারা দিলে। আসসালামু আলাইকুম, আমি সিলেট জেলা truck covered van মালিক সমিতির সহসভাপতি। আমার নাম মোহাম্মদ মুজিবুর রহমান। আলহামদুলিল্লাহ, আমরার বাজার খুব সুন্দর পরিবেশে, কোনো নমুনার যায় ঝামেলা নাই, কাদা নাই, কিছু নাই, আলহামদুলিল্লাহ খুব সুন্দর চলতেছে। ধন্যবাদ, ধন্যবাদ। আমরা একটু মাথা নিয়ে সম্মানিত প্রিয় ভিউয়ার্স, একটু তো আমরা যে হলে সম্মানিত প্রিয় ভিউয়ার্স, তাড়াতাড়ি। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারারে দীর্ঘ সময়টা আমি নষ্ট করছি। আমি লগে আছলাম মোহাম্মদ জাকির আহমদ। আর আপনারারে বিশেষ করি আমরার বহির্বিশ্বে বাংলাদেশি রেমিটেন্স যোদ্ধা যারা এই মুহূর্তে আপনারা দেশে বিদেশ থাকি দেখরা, আগামীকালকে রাইত ফুয়াইলে আপনারার ঈদ, বিদেশর মাটিত ঈদ করবা। ত্যাগের এই মহিমায় আপনারার ঈদটা হোক আনন্দময় এবং শান্তির, এবং এই প্রত্যাশাটা আপনারার লগে আমরা করি। এবং বিশেষ করি আমরার এই মুহূর্তে প্রবাসী রেমিটেন্স যোদ্ধা সবরে আমার পক্ষ থাকি সালাম এবং অগ্রিম ঈদ মুবারক রইল। ঈদটা হোক আপনারার সুন্দরময়। আর সম্মানিত প্রিয় ভাই বইন অকল, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পারছইন সমগ্র বাজারটা খুব সুন্দরভাবে মনিটরিং চলের। এখানো প্রশাসনের ঊর্ধ্বতন কর্মকর্তা অকল আছইন, এখানো বাজার মনিটরিং মনিটরিং করার লাগিয়া বিভিন্ন সেক্টরে বিভিন্নভাবে মানষে কাজ করা, যাতে এটা বাজারটা সুন্দরভাবে শৃঙ্খলাভাবে থাকে এবং এই বাজারটা খুবই মানে শান্তি বা শৃঙ্খলার সাথে এই বাজারটা পরিচালিত অর। তো এই প্রত্যাশায় আসলে দীর্ঘ সময় আপনারার লগে আছলাম। কোনো ভুল ত্রুটি অইলে অবশ্যই আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।